އާދެ، މާދަމަޔަކީ ސަރުކާރު ބަންދު ދުވަހަކަށް މި ވަނީ، ކީއްވެގެންކަން ވެސް ބަލާލުން ވަރަށް މުހިންމު. އެހެންނޫންތޯ؟ ދެން މިއަހަރުގެ މަޖިލިސް ހުޅުވޭ ދުވަސް މާދަމަޔަކީ، ހަމަ މިއާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާން އިއްވިގެން ދާ ދުވަސް މާދަމަޔަކީ. އެހެންކަމުން މި މާދަމާގެ މަޖިލިސް ހުޅުވުމާ އަދި ރިޔާސީ ބަޔާން އިއްވުމާ ގުޅޭ ހާއްސަ ކަވަރޭޖެއް ޕީއެސްއެމުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާތީ އަޅުމެންގެ މިވަގުތުކޮޅު ހާއްސަ މި ކޮށްލަނީ މި ކަވަރޭޖާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކައި. އެގޮތުން އަޅުމެންގެ ހަމަ އެކުވެރި އިނގޭތޯ މި ނިއުސް ޓީމު، ނިޝާން މުހައްމަދު ދީދީ ސީނިއާ އެޑިޓަރ ވަޑައިގެން އެބަ އިންނެވި އަޅުމެންނާ އެކުގަ މި ކަވަރޭޖާ ބެހޭ މައުލޫމާތު އަޅުމެން ހިއްސާ ކޮށްލުމަށްޓަކައި. ކިހިނެއްތޯ ހާލު އަހުވާލު، ކިހިނެއްތޯ ހާލު؟ ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ދެން އަޅުމެން ހަމަ މި މާދަމާ ހަސީނަސް ފާހަގަކޮށްލިން ބަންދު ދުވަހެއް، އަނެއްކާ ކޮންމެ އަހަރަކު އެއްފަހަރު ހަމަ މި ހުޅުވިގެން ދާއިރުގަ ހާއްސަ ދުވަހެއް ގޮތުގަ މި ބެލެވެނީ. މި ކަވަރޭޖާ ބެހޭ ގޮތުން އަޅުމެންނަށް ކޮންމެސް ވަރެއްގެ މައުލޫމާތެއް ދެވިފާނެތޯ؟ ތި ފާހަގަކޮށްލި ގޮތަށް ހަމަ މި ރައްޔިތުންގެ މަޖިލީސް މި އަހަރަށް ހުޅުވިގެން މި ދަނީ މާދަމާ. ހުޅުވިގެން ދާއިރު ރައްޔިތުންގެ މަޖިލީހުގެ ކޮންމެ އަހަރެއްގަވެސް ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާ މި ޚާއްޞަ ކުރެވެނީ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން އިއްވެވުމަށްޓަކާ. ދެން މި ޖަލްސާގެ ހަމައެކަނި އޮންނާނީ ވެސް ރިޔާސީ ބަޔާން އިއްވެވުން. ދެން ރިޔާސީ ބަޔާން އިއްވުމަކީ އަޅުގަނޑަށް ދެން ހަމަ މި އަޅުމެން ކަވަރޭޖުގެ ތަފްސީލަށް ދިއުމުގެ ކުރިން ރިޔާސީ ބަޔާނަކީ ކޮބައިކަމާ މުހިއްމުކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން ޚާއްޞަ ގޮތެއްގަ ރިޔާސީ ބަޔާނަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އޮންނަ އިޚްތިޔާރެއް ނޫން. ނޫންނަމަ މި ވަކި ފަރާތަކުން ރިޔާސީ ބަޔާން އިއްވަން ނުވަތަ އަޑުއައްސަވަން ބޭނުންފުޅު ނުވާ ކަމަށް މި ބޭނުންވާ، އެގޮތަށް އެދޭނަމަ އެކަން އެގޮތަށް ކުރެވެން އޮންނަ ކަމެއް ނޫން. މި ގާނޫނު އަސާސީގަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ލާޒިމް ކުރާ ކަމެއް. މި ގާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގަ މި އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މި ކޮންމެ އަހަރަކު ވެސް މި ހުޅުވޭ ޖަލްސާ ނުވަތަ ފުރަތަމަ ދައުރުގެ، ކޮންމެ އަހަރަކު ވެސް ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ގައުމުގެ ހާލަތު ބަޔާންކޮށްދީ، އަދި ހާލަތު އިތުރަށް ރަނގަޅުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފެނިވަޑައިގަންނަވާ ކަންކަމުގެ މައްޗަށް އެކުލެވޭ ރިޔާސީ ބަޔާނެއް އިއްވަވަން ވާނެ ކަމަށް. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ލާޒިމް ކަމެއް މި. ދެން މި ރިޔާސީ ބަޔާން އެންމެ މުހިއްމުވެގެން މިދަނީ މި ބަޔާނުގަ މި ގާނޫނުގަ މި ބުނާ ފަދައިން ގައުމުގެ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކާ އަދި އިތުރަށް ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފެނިވަޑައިގަންނަވާ ކަންކަމާ ގުޅޭގޮތުން މުހިއްމު ކަންތައްތަކެއް ނުވަތަ މުހިއްމު މައުލޫމާތުތަކެއް ހިމެނިގެން އެބަދޭ. ދެން މީގެ ވަރަށް ގިނަ ބަޔަކު ހަމަ އިންތިޒާރު ކުރާ ކަމަކަށް ވެސް އެބަ ވެގެންދޭ. ދެން މި ސަރުކާރު ބަންދު ދުވަހެއް ގޮތުގަ މި ދުވަސް ކަނޑައަޅުއްވާފަ މި އޮންނަނީ ވެސް ހަގީގަތުގަ މި ކަމުގެ މުހިއްމުކަމާ ވެސް އެކުގަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން މި ރިޔާސީ ބަޔާނުގަ މި ގައުމުގެ އިޤްތިޞާދީ ހާލަތާ، ހާއްސަކޮށް މިހާރުގެ ހާލަތާ އަދި އިޤްތިޞާދު އިތުރަށް ރަނގަޅު ކުރުމަށް ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި އެނޫންވެސް ހަމަ ވަރަށް މުހިއްމު ކަންތައްތަކަށް މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން ވަރަށް ތަފްސީލީ ގޮތެއްގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރުކާރުން ކުރައްވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު މި ރިޔާސީ ބަޔާނުގެ ޒަރީއާއިން މި ހާމަކުރައްވާނެ. ދެން އެހެންކަމުން މި ހަގީގަތުގަ ރައްޔިތުންނާ ގުޅުންހުރި އަދި އަޅުމެން ހާއްސަކޮށް ނޫސްވެރިންނާ އަދި އަނެއް ދިރާސާ ކުރައްވާ ފަރާތްތަކަށް ވެސް މި ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް މި ގައުމުގެ ހާލަތާ ގުޅޭ ގޮތުން އެނގިގެން ދާނެ ބަޔާނަކަށް ރިޔާސީ ބަޔާން ވެގެން މި ދަނީ. އެއާ އެއްކޮށް ހަމަ މި އަޅުމެންނަށް މި މުޅި އަހަރުތަކުގެ ތެރޭގަސް އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ދައުރުގެ ތެރޭގަސް ރިޔާސީ ބަޔާން ފާހަގަ މި ކުރެވެނީ ހަމަ މިކަންކަން މިހެން ހުރުމާ އެއްކޮށް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ މަސްދަރެއްގެ ގޮތުގަސް ބޭނުން ކުރާނެ މި ބަޔާނެއް ގޮތުގަ މި ބަޔާން ވެގެން މި ދަނީ. ދެން އެހެންކަމުން ހަގީގަތުގަ މި ބަޔާނުގެ މުހިއްމުކަން އަޅުމެންނަށް އެނގިގެން މި ދަނީ. ދެން ނޫސްވެރިންނަށް ބަލާލާއިރު ވަރަށް ބޮޑަށް މި އިންތިޒާރު ކުރެވިގެންދާ ބަޔާނަކަށް މި ރިޔާސީ ބަޔާން ވެގެން މި ދަނީ. ވަރަށް ގިނަ ޚަބަރުތަކެއް އަޅުމެންނަށް ރިޔާސީ ބަޔާނަށް ފަހު އެނގިގެން ދާނެ ނުވަތަ ލިބިގެން ދާނެ. ދެން އެކަމަށް ތައްޔާރުވުމަށްޓަކާ އަޅުމެން ޕީއެސްއެމް ނިއުސުން އަބަދުވެސް ހަމަ މި ރިޔާސީ ބަޔާން އިއްވާ ދުވަހަކީ އަޅުމެން ވަރަށް ބޮޑަށް ތައްޔާރުވާ ދުވަހެއް. ވީހާވެސް ފުޅާކޮށް ރިޔާސީ ބަޔާނާ ގުޅޭ ކަވަރޭޖް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ނިއުސުން މަސައްކަތް ކުރަމުން ދާން އަބަދުވެސް. ދެން ރިޔާސީ ބަޔާން އިއްވާ ޖަލްސާ 9 ޖަހާއިރު ފެށުމާއެކު، ޖަލްސާގެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަދި ހަމައެކަނި ކަމެއްގެ ގޮތުގަސް މި އޮންނަނީ ރިޔާސީ ބަޔާން އިއްވުން ކަމަށް ވާތީ، ވަގުތުން ރިޔާސީ ބަޔާން ރައީސުލްޖުމްހޫރިއްޔާ އިއްވަވާ އިރު މި އަޅުމެންގެ ޗެނަލްތަކުން ވަގުތުން ގެނެސްދޭނެ. އެހެން އަހަރުތަކެއް ވެސް އެއްފަދައިން މި އަހަރު ވެސް. ދެން އަދި ކަވަރޭޖް އަޅުމެން ހަމަ މި ބަޔާން އިއްވުމުގެ ކުރިން ފަށައިގެން، މިއަހަރު އަޅުމެން ތަފާތު ކަމެއްގެ ގޮތުގަ މިއޮތީ، މީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުޢިއްޒުގެ ތިންވަނަ ރިޔާސީ ބަޔާން. އެހެންކަމަށް ވުމާއެކު އަޅުމެން ހަމަ މި ކަވަރޭޖް ފަށައިގެން މީގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ އިއްވާފަވާ ދެ ރިޔާސީ ބަޔާނުގަ އެމަނިކުފާނު އަލިއަޅުއްވާލައްވާފަވާ ކަންކަމާ، އަދި އެކަންކަމުގެ މުހިއްމުކަމާ އެކަންކަން ހާސިލް ކުރެއްވުމަށް ސަރުކާރުން ކުރައްވާފަ މަސައްކަތްތަކާ އެ ހާސިލް ކުރެވުނު މިންވަރާ ގުޅޭ ގޮތުން ވެސް އަޅުމެން ހަމަ މި ތަފާތު މައުލޫމާތުތައް ގެނެސްދޭނަން. އެގޮތުން ހަމަ މި ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް މިގޮތަށް ރިޔާސީ ބަޔާން އިއްވަވާ އިރު ހަމަ މި ދިރާސާ ކުރުމުގެ ނަޒަރިއްޔާތަކުން ތަފްސީލް މައުލޫމާތުތައް ރައްޔިތުންނާ ހަމަޔަށް ވީހާވެސް މި އަވަހަށް ނުވަތަ މި ތަފްސީލް ގޮތެއްގަ ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ވެސް މަސައްކަތް ކުރަމުން މިދަނީ. އެގޮތުން ހަމަ ކުރިން މި ފާހަގަކޮށްލި ގޮތަށް އެ ކުރީގެ ދެ ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަވާ ކަންކަމާ އެ ކަންކަމުގެ ތެރެއިން ހާސިލް ކުރެވިފަވާ މި މުހިއްމު ކަންތައްތަކާ ގުޅޭ ގޮތުން ހަމަ އަޅުމެން މައުލޫމާތު ގެނެސްދޭއިރު ހަމަ އެކަމަކާ ގުޅޭ ގޮތުން ދައްކަވާފަވާ ވާހަކަފުޅާ އެއްކޮށް ހަމަ އަޅުމެން އަޑު އިއްވާނަން. ދެން ކަވަރޭޖުގަ މި ރިޔާސީ ބަޔާނަށް ފަހު އަޅުމެން ހަމަ މި އަޅުމެންގެ ސޯޝަލް މީޑިއާއާ އަދި އަޅުމެންގެ ނިއުސް ވެބްސައިޓުގަ ހަމަ މި ޚަބަރުތައް އަންނާނެ ވަގުތުން. އަދި އެއަށްފަހު ހަމަ މި އަޅުމެން ހަމަ ރިޔާސީ ބަޔާނާ ގުޅޭ ތަފްސީލް ގެނެސްދިނުމަށް އަދި ރިޔާސީ ބަޔާނުގެ މުހިއްމުކަމާ މި ގެނެސްދީފަވާ ޚާއްޞަކޮށް ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހާމަކުރައްވާފަ ކަންކަމާ ގުޅޭ ގޮތުން ހަމަ މި އިތުރަށް އެކަންކަމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާ ކަމާ ގުޅުންހުރި ސަރުކާރުގެ މި ވުޒާރާތަކުގެ އިސް ފަރާތްތައް ނުވަތަ ޚާއްޞަކޮށް ވަޒީރުން މެދުވެރިކޮށް ނަމަވެސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މެދުވެރިކޮށް ނަމަވެސް އަޅުމެން ހަމަ އެ މައުލޫމާތުތައް މި އަޅުމެން ގެނެސްދޭ ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދެމުން ދާނަން. ދެން ހެނދުނު ކަވަރޭޖް ފަށައިގެން އަޅުމެން ހަމަ މި ހަވީރު ވަންދެން ރިޔާސީ ބަޔާނުގެ ކަވަރޭޖް ގެނެސްދިނުމަށް ޕީއެސްއެމް ނިއުސް ޓީމުން ދަނީ މަސައްކަތް ކުރަމުން. ދެން އަޅުމެން ހަމަ މި އޭގެ އިތުރަށް ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ދެން މި ޖަލްސާ ރިޔާސީ ބަޔާން އިއްވުމަށް މި ބާއްވާ ރައްޔިތުންގެ މަޖިލީހުގެ މި ޖަލްސާ މާދަމާ 9 ޖަހާއިރު ފެށިގެން ދާއިރު ދެން މި ޖަލްސާއަކީ ވެސް ވަރަށް މި އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ފަދަ ކަންތައްތަކެއް ފެނިގެންދާ ޖަލްސާއެއް. ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ޖަލްސާއަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ހަމައެހެންމެ އެމަނިކުފާނަށް މި ގާޑް އޮފް އޮނަރ މި އެރުވުން އެބައޮވޭ މި އެމަނިކުފާނު މަޖިލީސް އިދާރާއަށް ވަޑައިގެންނެވުމާ އެއްކޮށް. ދެން މީގެ އިތުރުން ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ އެބަ މި ރައްޔިތުންގެ މި މަޖިލީހުގެ މި ޖަލްސާގަ ބޭރުގެ އިއްޒަތްތެރިންނާ އަދި ސަރުކާރުގެ މި ކުންފުނިތަކުގެ އިސްވެރިންނާ ވަޒީރުންނާ އަދި އެނޫނަސް ހަމަ މި އެކި ބާރުތަކުގެ ވެރިން ދެން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސާ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ދެ ބާރުގެ ދެވެރިން އަދި ހަމަ އުއްތަމަ ފަނޑިޔާރުވެސް ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ މި ޖަލްސާގަ. އެހެންކަމުން ހަމަ ވަރަށް މުހިއްމު. އެ ޓީމު ވަރަށް ފުރިހަމަ ތައްޔާރަށް އެހެންތޯ ނިޝާން؟ ދެން އަޅުމެންގެ ހަމަ ގައުމުގެ އިޤްތިޞާދާ ގައުމުގެ ތަރައްގީގެ ދުވެލި ވަރަށް ރަނގަޅަށް އަޅުމެންނަށް ސާފުވެގެން ދާނެ ބަޔާނެއް ގޮތުގަ އަޅުމެންނަށް މިހާރުވެސް ބެލެވެން. އެހެންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެހެން އަޅުމެންނަށް މި ކަވަރޭޖާ ބެހޭގޮތުގަ ތި ހިއްސާކޮށްލި މާތު އަޅުމެން ގަބޫލު ކުރާނަން އަޅުމެންގެ ބެލުންތެރިންނަށް ވެސް މާދަމާގެ ތި ކަވަރޭޖްގެ މުހިއްމުކަން ވިސްނިގެން ގޮސްދާނެ. އިނގޭތޯ؟ ދެން ތިހާ ބުރަކޮށް އުޅުއްވަމުން އަޅުމެންނަށް ހަމަ ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.